Chapter 15. Γνωρίζω δὲ ὑμῖν, ἀδελφοί, τὸ εὐαγγέλιον ὃ εὐαγγελίσαμεν ὑμῖν, ὃ καὶ παρελάβετε, ἐν ᾧ καὶ ἑστέκετε, δι᾽ οὗ καὶ σῴζεσθε, τίνι λόγῳ εὐαγγελίσαμεν ὑμῖν, εἰ κατ᾽ ἔχετε ἕκτος ἢ μὴ ἑκὴ ἐπίστευσάτε. Παρεδόκα γὰρ ὑμῖν ἐν πρώτοις ὃ καὶ παρέλαβον, ὅτι Χριστὸς ἀπέθανεν ὑπὲρ τῶν ἁμαρτιῶν ἡμῶν κατὰ τὰς γράφας, καὶ ὅτι ἐτάφη, καὶ ὅτι ἐγεγέρθη τῇ τρίτῃ ἡμέρᾳ κατὰ τὰς γράφας, καὶ ὅτι ὤφθη Κηφᾷ, ἔτε τοῖς 12, ἐπέτα ὤφθη ἐπάνω 500 ἀδελφοῖς ἐφάπαξ, ἐξ ὧν οἱ πλείους μένουσιν ἕως ἄρτι, τίνες δὲ καὶ ἐκοιμήθησαν. Ἐπέτα ὤφθη Ἰακώβῳ, ἔτα τοῖς ἀποστόλοις πᾶσιν. Ἔσχατον δὲ παντῶν, ὥσπερ ἐ τῷ ἐκτρώματι ὤφθη κἀμοί. Ἐγὼ γάρ εἰμι ὁ ἐλάχιστος τῶν ἀποστόλων, ὃς οὐκ εἰμι ἱκανὸς καλεσθαὶ ἀπόστολος, διότι ἐδίωξα τὴν ἐκκλησίαν τοῦ Θεοῦ. Χάριτι δὲ Θεοῦ εἰμι ὃ εἰμι, καὶ ἡ χάρις αὐτοῦ ἡ εἷς ἐμὲ οὐ κενὴ ἐγενήθη, ἀλλὰ περισσότερον αὐτῶν παντῶν ἐκοπίασα. Οὐκ ἐγὼ δέ, ἀλλ᾽ ἡ χάρις τοῦ Θεοῦ ἡ σὺν ἐμοί. Εἴτε οὖν ἐγὼ εἴτε ἐκεῖνοι, οὐτῶς κηρυσσόμεν καὶ οὐτῶς ἐπίστευσατε. Ἡ δὲ Χριστὸς κηρύσσεται ὅτι ἐκ νεκρῶν ἐγέγερθη, πῶς λεγούσιν τίνες ἐν ὑμῖν ὅτι ἀνάστασις νεκρῶν οὐκ ἔστιν; Ἐ δὲ ἀνάστασις νεκρῶν οὐκ ἔστιν, οὐδὲ Χριστὸς ἐγέγερθη. Ἐ δὲ Χριστὸς οὐκ ἐγέγερθη, κένον ἄρα τὸ κήρυγμα ἡμῶν, καινὴ δὲ καὶ ἡ πίστις ὑμῶν. Γυρισκόμεθα δὲ καὶ ψευδομαρτύρεις τοῦ Θεοῦ, ὅτι ἐμαρτυρήσαμεν κατὰ τοῦ Θεοῦ ὅτι ἐγείρεν τὸν Χριστόν, ὃν οὐκ ἐγείρεν, εἴπερ ἄρα νεκροί οὐκ ἐγείρονται. Ἐ γὰρ νεκροί οὐκ ἐγείρονται, οὐδὲ Χριστὸς ἐγέγερθη. Ἐ δὲ Χριστὸς οὐκ ἐγέγερθη, ματαία ἡ πίστις ὑμῶν, ἔτι ἐστε ἐν ταῖς ἁμαρτίαις ὑμῶν. Ἄρα καὶ οἱ κοιμηθέντες ἐν Χριστῷ ἀπολόντα. Εἰ ἐν τῇ ζωῇ ταύτῃ ἠλπικότης ἐσμεν ἐν Χριστῷ μόνον, ἐλεηνότεροι παντῶν ἀνθρώπων ἐσμεν. Νοὐ νὶ δὲ Χριστὸς ἐγέγερθη ἐκ νεκρῶν, ἀπ᾽ ἄρχῃ τῶν κεκοιμημένων ἐγένετο. Ἐπὲ δὲ γὰρ δι᾽ ἀνθρώπου ὁ θάνατος, καὶ δι᾽ ἀνθρώπου ἀνάστασις νεκρῶν. Ὥσπερ γὰρ ἐν τῷ Ἀδὰμ πάντες ἀποθενεσκοῦσιν, οὐτῶς καὶ ἐν τῷ Χριστῷ πάντες ζωοποιηθήσονται. Ἕκαστος δὲ ἐν τῷ ἴδιῳ τάγματι, ἀπ᾽ ἄρχῃ Χριστός, ἐπέτα οἱ τοῦ Χριστοῦ ἐν τῇ παρουσίᾳ αὐτοῦ, ἔτα τὸ τέλος, ὅταν παραδῷ τὴν βασιλείαν τῷ Θεῷ καὶ Πατρί, ὅταν καταργήσῃ πᾶσαν ἀρχὴν καὶ πᾶσαν ἐξουσίαν καὶ δύναμιν, δὲ γὰρ αὐτὸν βασιλεύειν ἀκρὶς οὗ ἂν θῇ πάντας τοὺς ἐχθροὺς ὑπὸ τοὺς πόδας αὐτοῦ. Ἔσχατος ἔχθρος καταργεῖται ὁ θάνατος. Πάντα γὰρ ὑπετάξθην ὑπὸ τοὺς πόδας αὐτοῦ. Ὅταν δὲ εἴπῃ ὅτι πάντα ὑποτετάχθη, δῆλον ὅτι ἐκτὸς τοῦ ὑποταξάντος αὐτῷ τὰ πάντα. ὅταν δὲ ὑποτάγῃ αὐτῷ τὰ πάντα, τότε καὶ αὐτὸς ὁ ποῖος ὑποταγήσεται τῷ ὑποταξάντι αὐτῷ τὰ πάντα, ἵνα ᾖ ὁ Θεὸς τὰ πάντα ἐν πᾶσιν. Ἐπεὶ τί ποιήσουσιν οἱ βαπτιζόμενοι ὑπὲρ τῶν νεκρῶν, ἢ ὅλως νεκροὶ οὐκ ἐγείρονται, τί καὶ βαπτιζόνται ὑπὲρ τῶν νεκρῶν; Τί καὶ ἡμεῖς κινδυνεύομεν πᾶσαν ὥραν; Καθ᾽ ἡμέραν ἀποθνήσκω νὴ τὴν ὑμετέραν καύχησιν ἣν ἔχω ἐν Χριστῷ Ἰησοῦ τῷ Κυρίῳ ἡμῶν. Ἦ κατὰ ἀνθρώπων ἐθηριομάχησα ἐν Ἐφεσῷ, τί μοι τὸ ὄφελος; Ἦ νεκροὶ οὐκ ἐγειρόνται, φάγομεν καὶ πιόμεν, αὔριον γὰρ ἀποθνησκόμεν. Μὴ πλενάσθῃ φθειρούσιν ἤθι κρίστα ὁμιλίαι κακαί. Ἐκνίψετε δικαίως καὶ μὴ ἁμαρτάνετε, ἀγνωσίαν γὰρ Θεοῦ τίνες ἔχουσιν πρὸς ἐντροπὴν ὑμῖν λέγω. Ἀλλ᾽ ἐρεῖ τις· πῶς ἐγειρόνται οἱ νεκροὶ; Ποιῴ δὲ σώματι ἔρχονται; Ἄφρον σοῦ ὡς πήρης οὐ ζωοποιεῖται ἐὰν μὴ ἀποθανῇ. Καὶ ὁ σπειροῖς οὐ τὸ σῶμα τὸ γεννησόμενον σπειροῖς, ἀλλ᾽ γύμνον κόκκον ἢ τούχοι σίτου ἢ τίνος τῶν λοιπῶν. Ὁ δὲ Θεὸς αὐτῷ διδόσιν σῶμα καθ᾽ ὡς ἠθήλεσεν, καὶ ἑκάστῳ τῶν σπερματῶν τὸ ἴδιον σῶμα. Οὐ πᾶσα σὰρξ ἡ αὕτη σὰρξ, ἀλλ᾽ ἄλλη μὲν ἀνθρώπων, ἄλλη δὲ σὰρξ κτήνων, ἄλλη δὲ ἰχθύων, ἄλλη δὲ πτηνῶν. Καὶ σώματα ἐπουράνια καὶ σώματα ἐπιγαῖα, ἀλλ᾽ ἕτερα μὲν ἡ τῶν ἐπουρανίων δόξα, ἕτερα δὲ ἡ τῶν ἐπιγαίων. Ἄλλη δόξα ἥλιου, καὶ ἄλλη δόξα σελήνης, καὶ ἄλλη δόξα ἀστερῶν, ἀστὴρ γὰρ ἀστερὸς διεφέρει ἐν δόξῃ. Οὐτῶς καὶ ἡ ἀνάστασις τῶν νεκρῶν. Σπείρεται ἐν φθορᾷ, ἐγείρεται ἐν ἀφθαρσίᾳ. Σπείρεται ἐν ἀτιμίᾳ, ἐγείρεται ἐν δόξῃ. Σπείρεται ἐν ἀσθενείᾳ, ἐγείρεται ἐν δύναμι. Σπείρεται σῶμα ψυχικόν, ἐγείρεται σῶμα πνευματικόν. Ἔστιν σῶμα ψυχικόν, καὶ ἔστιν σῶμα πνευματικόν. Οὐτῶς καὶ γεγράπτει· ἐγένετο ὁ πρῶτος ἄνθρωπος Ἀδὰμ εἰς ψυχὴν ζῶσαν, ὁ ἔσχατος Ἀδὰμ εἰς πνεῦμα ζωοποιοῦν. Ἀλλ᾽ οὐ πρῶτον τὸ πνευματικόν, ἀλλὰ τὸ ψυχικόν, ἐπέτα τὸ πνευματικόν. Ὁ πρῶτος ἄνθρωπος ἐκ γῆς κοῖκος, ὁ δεύτερος ἄνθρωπος ὁ Κύριος ἐξ οὐρανοῦ. Οἶος ὁ κοῖκος τοιοῦτοι καὶ οἱ κοῖκοι, καὶ οἶος ὁ ἐπουράνιος τοιοῦτοι καὶ οἱ ἐπουράνιοι. Καὶ καθὼς ἐφορέσαμεν τὴν εἰκόνα τοῦ κοίκου, φορεσόμεν καὶ τὴν εἰκόνα τοῦ ἐπουράνιου. Τοῦτο δὲ φήμη, ἀδελφοί, ὅτι σὰρξ καὶ αἷμα βασιλείαν Θεοῦ κληρονομῆσαι οὐ δυνάνται, οὐδὲ ἡ φθορὰ τὴν ἀφθαρσίαν κληρονομεῖ. Ἰδοὺ μυστήριον ὑμῖν λέγω· πάντες μὲν οὐ κοιμηθησώμεθα, πάντες δὲ ἀλλαγησώμεθα. Ἐν ἀτομῷ, ἐν ῥιπῇ ὀφθαλμοῦ, ἐν τῇ ἔσχατι σαλπίγγι. Σαλπισθῇ γὰρ, καὶ οἱ νεκροὶ ἐγερθήσονται ἀφθάρτοι, καὶ ἡμεῖς ἀλλαγεσόμεθα. Δὲ γὰρ τὸ φθαρτὸν τοῦτο ἐντουσάσθαι ἀφθαρσίαν, καὶ τὸ θνητὸν τοῦτο ἐντουσάσθαι ἀθανασίαν. Ὅταν δὲ τὸ φθαρτὸν τοῦτο ἐντουσેται ἀφθαρσίαν, καὶ τὸ θνητὸν τοῦτο ἐντουσેται ἀθανασίαν, τότε γενήσεται ὁ λόγος ὁ γεγραμμένος, κατεπόθη ὁ θάνατος εἰς νίκος. Ποῦ σοῦ, θάνατε, τὸ κέντρον; Ποῦ σοῦ, ἁδή, τὸ νίκος; Τὸ δὲ κέντρον τοῦ θανάτου ἡ ἁμαρτία, ἡ δὲ δύναμις τῆς ἁμαρτίας ὁ νόμος. Τῷ δὲ Θεῷ χάρις τῷ διδόντι ἡμῖν τὸ νίκος διὰ τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ. Ὥστε, ἀδέλφοι μου ἀγαπητοί, ὑδραῖοι γινέσθε, ἀμετακίνητοι περισσεύοντες ἐν τῷ ἔργῳ τοῦ Κυρίου παντότε εἰδότες ὅτι ὁ κόπος ὑμῶν οὐκ ἐστιν κενὸς ἐν Κυρίῳ.